từ đào của là còn là phải về tiền được phun được khô được xong đào đây lúc lần đào đây là là sòng sòng cao được khô xong năm ban ca tham gia cùng ông cru chào bạn cao qua ông ca biết sang một miền tây rồi đây cũng là báo án bằng ca chuông xong ca từ hai thôn tại bàn một mong mùi mà đi cùng đầu nguồn bằng con phải prang xong một cùng trai hai thôn dùng cho cùng tay cạnh Việt Nam bàn một món đồ tình hình đây cùng là bàn thì chúng ta mua đo lòng lòng nhé chỉ ra tụ so vào lo xây trong được o thật nhiều để bàn tìm một lúc cam thì một lo của bậc thang đã sửa lá sự vận tập phong nhiều tiếng sau đó sự cuốn thật về đi phần cây của tu cha được ca vót hoặc ca miên xa một khi miên cây nhấn đừng bay ở lô cùng đầu chiều một lúc đòi dương du buồn lắm tầng luôn nâng buồn rồi tất cả tầng bay ngồi luôn tàu nào tàu năm miền tàu nào đi vô hết ấy dân vô trăm mà mai vô đấy không anh mang về lâu về miền tây ấy đi vô bị buồn về xong tầng đau tầng ma này đó là chỗ sai mơ nông phải sử dụng một bóng lực lưu lúc hơi miền bọn sở xê của quán ở ao này chủ Việt Nam đó bạn đã quán ở ca biết xa mà khi miền Tây bạn là mà sơi mơ tam cụ có mềm nó ban mau tam và lai nó là lẽ hốt luôn này bạn mà lo là men nó lâu nữa mà đó đây là nhận vô miền Nam du ấy chân sông bằng kia sai vô bị bộ mà trên bị tây sana đâu thì nó xót hai trên luôn ấy dùng mấy cái chu càng thì nhận vô màu bị nhiên cay ấy mấy cái trên bị nhiên cay con nắng á rồi chân tới về quê quan nhân đang ấy thế không còn là ba hơi tan mềm nó còn bay luôn cho ba nó ấy tha con lục tha tạch lư rồi chân tứ ông viên xì qua ấy má con bằng bàn kho mà lố có kho chôn biết rồi chân ba này ta chọn là một lần tàu thầu nàng rồi nàng ấy màu tạm về các bạn chu viên chu tây vào họ cô nhận vô để bàn đồ trang mà ấy nhận vô vì sao ấy hơi nấu nhúng rồi ở hai nhúng ấy thầy một viên này nên viên là khâu viên đây biết nhốt viên là khâu viên ấy viên vô nó mưa được ăn viên đâu vô là khâu hay lục tên thì mình không viên đấy nhung lâu nè tiền sana tiền tía con bò để sạch để sạch là khâu phần tái thì tôi làm miếng từ gì chút đẹp mười ấy bờ sân gì trên mau dẹp o ao quát đây là đẹp mưa khơi tầng luôn lại chân thấy thường mày anh ăn bằng cà tê rồi là nhận vô đồ mười được ngon đi ấy ca chúng ta thua lắm và tôi kia đây rồi còn sân thì nhận vô start đôi từ lúc start đôi vô chân công tác và xong phong cái thân nhận sẵn tái và biết chất nông ca sẵn này ấy bởi nhận vô mà nhé ngay tôi ca chu từ bốc lô mà nó còn nguyên còn lạc đi đây là mà những bằng bậc can ấy đi đây còn tham bằng start bằng tì và tham bằng start bằng tì thì nó chỉ là cô cao dân chung from từ from vào chân ấy ca start thô đấy là prai trên tay là miền bay ở biên rồi thì mũi start thô nó cầm đây là đông trang cắt thì bị đông nọ lúc đi bay được hai tay nhiều bị cha na người thì mũi start thô đông trang cắt
លោកអ្នកទេអ្នកសំដែងប្រឹងសំដែងប្រឹងនិយាយចង់អមចង់រស់បណ្ណញោមចូលជាស្ដាំដល់ជិះឆ្វេងបាត់ឆ្នាំកាលណាបើប្រកាសបាសគូដល់លើហើយតាមបាយគ្នាបានគោទីនោះយ៉ាងណាមិនមកស្ដាប់លោកទេក៏ដូចគ្នាអារម្មណ៍យើងមិនគូលចិត្តយើងទៅគិតដល់យ៉ាងណាយ៉ាងណីបាយទឹកក្នុងផ្ទះនោះគោដល់គោទៅដល់ចូលដល់ទេហើយបើលោកទេយូរហើយដល់អាចសំសាយទៅវិញបានតំណក់ជើងទេឬក៏ខ្វល់ខ្វាយពីនេះពីនោះអាហ្នឹងក៏អត់បានមកដែរហើយយើងញោមសម្រាប់តាំងទៅបាច់សម្រាប់ធ្វើចាំដល់ទេវ៉ាចាំលើដៃសាទូយោបុតមកព្រោះសម្រាប់យូរហើយទី2ស្ដាប់ធម៌ដោយថ្នាក់ធ្លុះថ្នាក់កាលណាបើធ្លុះហើយញោមដាក់ស្អីក៏មិនជាប់ដែរញោមយោមានកសែនេះញោមយកចងធ្វើថ្នាក់ឲ្យធ្លុះពុះបាក់ទៅហើយញោមចង់វិញស្អីក៏វិញបានតើបនគេថ្នាក់គេគ្រូគេវិញនោះវិញផ្អែកបានឯងថ្នាក់គ្រូវិញទៅអត់បានគឺវិញគ្រូតាមផ្លូវគ្រូបានអស់នេះដល់ពេលចាំទាចាំយប់មានគ្មានអីគូចាំគឺគ្រូបានអស់ហើយហើយដល់ស្ដាប់ធម៌ទី3ដូចផែនដីគេឲ្យតាំងចិត្តឲ្យធ្ងន់យប់តាំងចិត្តឲ្យធ្ងន់បានតិចបានច្រើនអីអានេះក៏តាមលទ្ធភាពជាទៅឥឡូវនិយាយពីរឿងបុណ្យឆ្លងឧបឋានសាលាសាលានេះការដែលបន្តឆ្លងបានន័យថាជារបស់ញាតិញោមវគ្គកដាលជារបស់សង្ឃវគ្គកដាលញោមចាំរបស់ស្អីក៏ដោយឲ្យតែកសាងក្នុងដីវត្តក្នុងដីសង្ឃញោមត្រូវចាំគឺខ្លាយជារបស់សង្ឃវគ្គកដាលដោយអង្គគោតែម្ដងញោមត្រូវចាំកន្លែងហ្នឹងចែកដីញោមធ្វើកសាងសម្រាប់ដាក់ភាពដាក់ឆ្អឹងម៉ែឲ្យតែបើធ្វើក្នុងដីវត្តចែកដីហ្នឹងគឺខ្លាយជារបស់សង្ឃវគ្គកដាលដោយអង្គគោតែម្ដងនឹងត្រូវចាំកន្លែងហ្នឹងសាលាធម្មអសុភានឹងក៏ចិញ្ចឹមសាលាឆ្នាំហ្នឹងបើញោមចេញទៅសមកដើមញោមចេញគំរូមកផ្ទះញោមចេញកម្មចដើញោមចេញដែកញោមចេញសាច់មានឈ្មោះញោមនៅនឹងសាលាខាងហ្នឹងកាលបើញោមមិនតន់ឆ្លងវេថ្វាយសពខ្លាយទៅជាបោះសពវគ្គកដាលបោះញោមវគ្គកដាលប៉ុន្តែញោមឯងអាចយកទៅផ្ទះបានទេដល់ទៅពេលញោមធ្វើពិធីឆ្លងហើយលះអញចេញហើយលេបរបស់អញហើយញោមទៅចាំដាំដើមពូជីកដូងជីកស្រាំក៏ដោយកសាងកុដក៏ដោយកសាងសាលាខាងក៏ដោយកាលណាបើឆ្លងវេថ្វាយសពហើយខ្លាយជារបស់សពមិនមែនរបស់យើងទេនឹងពុទ្ធបរិស័ទត្រូវដឹងអត្តន័យឆ្លងហ្នឹងគឺមានច្រើនមកពីបាលីថាតារៈប្រែថាឆ្លងតែយ៉ាងម៉េចបានឆ្លងគេថាធ្វើអីក៏ដោយបើមិនបានឆ្លងតាមដើមពោបានឆ្លងទៅកើតជារាជសីក្រោមដើមពោជីកដូងជីកស្រះមិនបានឆ្លងខ្លាយទៅជាកែបក្អាក់អីនៅក្នុងស្រះហ្នឹងខ្លាយទៅជាត្រីអីនៅក្នុងស្រះហ្នឹងអាហ្នឹងពាក្យគេថាញោមអារឿងឆ្លងនេះគឺលះឆ្លងទី1គឺឆ្លងចេតនាទាំង3បំពាក់ចេតនាផ្ដើមដំបូងឡើងមុញ្ញនៈចេតនាកំពុងប្រព្រឹត្តធ្វើអបរាបរៈចេតនាខាងក្រោយនោះគឺថាយើងឆ្លងអវ័យលៈស្រឡះឆ្លងមួយទៀតឆ្លងលះអញកាលពីមុននៅកោរោអញស៊ីម៉ងអញសសអញគំនូអញដល់តែឆ្លងហើយលេងរបស់អញទៀតហើយណាបើឆ្លងហើយនៅតែបោះញោមទៀតហ្នឹងប្រយ័ត្នខ្លាយទៅជាជីកចោះឲ្យតកែនៅចាំបាក់កន្លែងហ្នឹងអាហ្នឹងក៏ថាលោកបានប្រាប់របស់តាវេវាយសោះឲ្យបោះសោះឲ្យទៅដល់ទៅសអញនៅលើកំទូអញណានៅអញងប់ទៅកើតជីកចោះនៅចាំកំទូយូរម៉ែអស់ថ្ងៃអាហ្នឹងក៏មិនស្រួលដែរឆ្លងមួយទៀតឆ្លងដើម្បីបានបុណ្យបន្ថែមយើងក៏សាងយើងបានបុណ្យភាសាដល់ទៅពេលយើងធ្វើពិធីឆ្លងយើងបានបុណ្យភាសាទៀតដែរបាន2ដងឆ្លងម្យ៉ាងទៀតដើម្បីបង្កើតទៅសាមគ្គីឧ
ឧបមាថាកាលពីមុនអ្នកចូលកសលបដៅថា20នាក់20ឡើងអញ្ចឹងបងបានតែ20នាក់ហ្នឹងទេដល់ដល់ពេលលោកគ្រូចៅអធិការលោកដាក់ពិធីឆ្លងពិធីធ្វើបុណ្យឆ្លងញោម20នាក់ដែលចូលកសល20ដើមបុណ្យគាត់ក៏សាកបានភាសាគាត់ឆ្លងបានភាសាទៀតដល់ដល់ពេលយើងបង្កើតភាសាបកីមានឯណាញោមបោះពូប្រាមកដឹងមកពីណាខ្លះទេដើម្បីទិសមកបានឆ្លងបានមកជាមួយយើងដែរគេណាញាតិញោមទៅនេះណាអញ្ចឹងបានឆ្លងគឺជួនចិត្តបពូបង្កាសប្រាប់ញាតិញោមពុទ្ធបរិស័ទទាំង8ទិសដើម្បីបង្កើតភាសាបកីធម៌មកចូលកសលជាមួយញាតិញោមឧបមាថាបើញាតិញោមចូលបានភាសា40ម៉ឺនបច្ច័យសាររបស់ប្រូក្រាមប្រាទៅឆ្លងគាត់រកាមានសាមគ្គីមានជីថ្ងៃ22 23 24ប្រហើយមានឯណាមកតាំងពីណាពីណីមកចូលរួមបានឆ្លងបានមកជាមួយយើងដែរឆ្លងមួយយ៉ាងទៀតអនុគ្រោះដល់អ្នកមិនបានចូលកាលពីមុនបានម្ចាស់សាលាអុកញ៉ាឯកឧត្តមទាវអីចឹងទៅបានមកគាត់ដល់ពេលយើងដាក់ថ្ងៃឆ្លងធ្វើវិធីឆ្លងមានឯណាយំអ្នកដែលមិនបានចូលកសាងក៏បានឆ្លងចូល1000 2000 5000មកឆ្លងជាមួយយើងដែរណាអនុគ្រោះដល់អ្នកមិនបានចូលអញ្ចឹងហើយបានគេចូលចិត្តធ្វើពិធីឆ្លងហ្នឹងគឺអនុគ្រោះដល់អ្នកដែលមិនបានចូលការពីមុនឧបមាថាឥឡូវយើងចាក់សាកឬក៏យើងក្រាបប្រូបកែប្រមាណគេមានលុយគេចូលសសរបណ្ដាប្រមាណគេមានលុយគេចូលយើងអត់ស្មានទេមានបានចូលទេណាញោមប៉ុន្តែដល់ពេលដាក់ដៃឆ្លងយើងចូលដល់5000បានឆ្លងគេដែរប៉ុន្តែញោមត្រូវចាំគេថាចូលតិចបានបុណ្យតិចចូលច្រើនបានបុណ្យច្រើនអាហ្នឹងត្រូវខ្លះគេថាចូលតិចក៏បានបុណ្យច្រើនចូលច្រើនក៏បានបុណ្យច្រើនអាហ្នឹងគេសុខចិត្តទេញោមតាអាចារ្យខ្លះឲ្យពោគេចូលតិចបានបុណ្យច្រើនចូលច្រើនក៏រត់ទៅបានបុណ្យច្រើនអាចចិត្តញោមអ្នកចូលច្រើនថាអញមិនចូលច្រើនអញចូលតិចពីព្រោះចូលតិចបានបុណ្យច្រើនដែរអញ្ចឹងណាញោមនិយាយចឹងខុសហើយបាយយើងហូបតិចយើងឆ្អែតតិចយើងហូបច្រើនយើងឆ្អែតច្រើនការចូលបុណ្យក៏ដូចគ្នាអូគេចូលហើយដល់1លានហើយឯងចូល1000ហើយបើថាបានយកប្រហែលគេហើយវាមិនដែរចឹងទៅនេះយើងញោមចូលតិចគឺបានតិចចូលច្រើនគឺបានច្រើនប៉ុន្តែបុណ្យបានចេញពីណាពីលោកឲ្យពូពីអាចារ្យឲ្យពូឬក៏ពីអាជីឲ្យពូថាបុណ្យហ្នឹងមិនបានសម្រេចលើអ្នកឲ្យពូទេញោមបុណ្យហ្នឹងគឺយើងតាំងចិត្តខ្លួនឯងយើងលូកពីកប៉ាល់50000 100000 1លាន2លានយើងតាំងចិត្តឲ្យស្រេចអីទោះបីជាតាអាចារ្យប្រសាលោកឲ្យពូក្តីមិនឲ្យពូក្តីគ្មានបញ្ហាទេចុះការចូលបុណ្យតែមានការឲ្យពូណាខែអីដែរពូបំដងអីដែរការឲ្យពូនេះគ្រាន់តែលើកទឹកចិត្តអ្នកចូលបុណ្យទេឲ្យគាត់ស្ដាប់ហើយសប្បាយចិត្តឲ្យពូនេះព្រោះអញ្ចឹងណាយោមិនមែនបានស័ក្តិសិទ្ធិបកែនៅលើអ្នកឲ្យពូទេបើតាអាចារ្យគាត់ឲ្យពូខ្លាំងបកែមិនមែនកូនអាចារ្យទៅពាក់ធនាគារពូស្ថាប័នទេនោះមិនមែនពាក់គេទេគឺសអគេរួចអស់ហើយមានខ្លះឲ្យពូឲ្យសុំឲ្យរកស៊ីមានបានមាសដូចគេចាក់បានប្រាក់ដូចគេគួរឃើញទេគួរភ្លុំទាំងអស់ប៉ុន្តែដល់ពេលអ្នកឲ្យពូទៅពាក់គេដូចគ្នាអញ្ចឹងពូគឺអាស្រ័យទៅលើចិត្តយើងណាញាតិញោមជាពុទ្ធបរិស័ទអាត្មាបានចូលរួមសម្ដែងប្រមាណប៉ុណ្ណេះគឺថាជាមហាកិត្តិយសមួយសម្រាប់ពុទ្ធបរិស័ទហើយជាពិសេសវត្តយើងនេះគឺអាត្មាមើលទៅវាស្អាតណាស់ខ្ញុំទីធ្លាក្នុងការរៀបចំរបស់លោកគ្រូក៏ល្អដែរប៉ុន្តែខ្ញុំត្រូវចាំថាប្រសងលោកពោះបានលោកនឹងបានអាស្រ័យពុទ្ធបរិស័ទចេះស្រឡាញ់ចេះគោរពចេះឲ្យតម្លៃហ្នឹងនៅជាមួយគ្នាបានទេលោកពឹងប្រសក់ពឹងញោមពឹងលោកពឹងញោមជួយគ្នាទៅវិញទៅមកពេលញោមមានទុក្ខញោមរត់បរោលោកសូត្រគាត់ឲ្យស្រោចទឹកឲ្យរំដោះគ្រោះឲ្យពេលដល់ពេលលោកមានទុក្ខញោមត្រូវទៅជួយអញ្ចឹងណាដោយកម្មវិធីបុណ្យអញ្ចឹងត្រូវជួយលោកអញ្ចឹងទៅជ្រោមជ្រែងលោកអញ្ចឹងទៅពីព្រោះអ្នកដែលជាសេនាធិការរបស់គ្រូចៅអធិការមិនមែនគ្រូសូមស្ដាប់មិនមែនគ្រូសូមឆ្វេងទេញោមស
សេនាធិការរបស់គ្រូចៅអធិការគឺអាចារ្យគណៈកម្មការពុទ្ធបរិស័ទហ្នឹងហើយជាពិសេសអ្នកដែលនៅអង្គុយគៀកត់គ្រូចៅអធិការពេលកសាងត្រូវវិភាគសាជាថាត្រូវធ្វើអីចុងភៅមកពីណាត្រូវរៀបចំយ៉ាងម៉េចខ្លះដើម្បីបដិសង្ខារៈភៀវឆ្ងាយចិត្តហើយពុទ្ធបរិស័ទរបស់គ្រូសាហ្នឹងត្រូវមានអីខ្លះឧបមាថាវត្តខ្លះគេធ្វើបុណ្យរួមអញ្ចឹងណាបរិស័ទក្នុងបាគ្រូសាមកបញ្ចុះតបប្រាក់គីឡូយ៉ាងទៅទឹកសឡមួយឆ្នាំយ៉ាងទៅណាមកជួយសង្ឃជួយលោកដើម្បីឲ្យគ្រូជាកិត្តិយសឆ្ងាយចិត្តហើយដល់ពេលញាតិញោមបានរៀបចំបានល្អប្រសើរទៅប្រសើរក៏បានយូរញាតិញោមក៏មានសប្បាយចិត្តក្នុងការធ្វើបុណ្យញោមមកពិចារណាមើលវល់អត់មាននោះគេស្មើនឹងវាថាភ្នំអត់មានថ្មភ្នំអត់មានថ្មស្រីល្អអត់មានប្តីបង្អួយខ្លាយជាជាងមាសខ្លាយជាសំណភ្នំអត់មានថ្មស្រីល្អអត់មានប្តីពេលតែភ្នំអត់មានថ្មភ្នំក្នុងទីនេះសំដៅដល់វត្តថ្មក្នុងទីនេះសំដៅដល់លោកភ្នំអត់មានថ្មស្មើនឹងមានវត្តតែអត់មានលោកគេក៏សាងគេធ្វើវត្តជាមួយលោកគេមិនមែនធ្វើជាមួយវត្តទេបើមានតែវត្តគ្មានលោកគ្មានអាណាមកធ្វើវត្តទេញោមត្រូវចាំមែនគេធ្វើវត្តមួយលោកអាចារ្យគណៈកម្មការទេក៏តែមានស្បង់មានចំពោះកោសក់សក់ជាលោកមិនប្រកបបានគេមកធ្វើវត្តហើយបើមានលោកពីណាមកធ្វើវត្តកថាក៏គ្មានជុំបាត់ក៏គ្មានបើចង់សូមធោសូមទឹកគ្នាឯងគេមកវត្តហ្នឹងមែនតែគេមកលោកបើមកក្នុងវត្តឯអត់មានលោកគេទៅវិញហើយជួបតែអាចារ្យគណៈកម្មការទៅវិញហើយព្រោះអត់មានលោកអញ្ចឹងខ្ញុំត្រូវគិតភ្នំមានថ្មគឺបានន័យថាវត្តមានលោកភ្នំអត់មានថ្មបានន័យថាវត្តអត់មានលោកហើយលេខវត្តខ្លះលេខគោប្រែភ្លើងលោកប្រែភ្លើងលោកផ្ទះគណៈកម្មការដល់ពេលគណៈកម្មការខាងឲ្យបានគឺនៅវត្តគណៈកម្មការណាគេសម្បត្តិគេបាត់ប្រែណាស់ទៅពេញកំងលេខគេមកឈួតអញ្ចឹងបានដល់ថ្នាក់មីដៃខទឹកក្រួយជារបស់លោករបស់គាត់សាប់សោនោះអាចារ្យគណៈកម្មការណាស្គាល់អីលេខក្បាច់ហ្នឹងមកហើយទៅលោកគ្នារកបានតែពីអីដៃខរបស់គាត់សោអាក្លែងហ្នឹងអាក្លែងពីក្លែងដៃខនេះទៅអាចារ្យគណៈកម្មការដល់ពេលទៅការធ្វើមុខទៅញោមនោះណាយកសោឲ្យស្មានទៅទៅអត់មានតែចាក់ធ្វើមុខនិយាយទៅឈ្មោះទៅបាក់ទៅលើគាត់មកផ្ទះគាត់ក្រោយបាច់ទៅនឹងចេញមកអាចារ្យមិនស្អីវត្តស្មងដែរយើងគ្រាន់តែជាទូនាទីសម្រាប់សេនាធិការរបស់លោកទេលោកធ្វើអីក៏សាងអីវាគ្រូយោបល់ពីលោកទេអត់មានអីមកមានសិទ្ធិអីអញ្ចឹងទេទឹកអាលោកដៃអាអស់នេះគឺសម្រាប់ប្រសងលោកអ្នកកម្មអ្នកមើលការគ្រប់គ្រងហើយពុទ្ធបរិស័ទគ្រាន់តែជាជំនួយការជួយចាត់ចែងជួយរៀបចំជួយការមើលខុសរបស់លោកទេមិនឲ្យមកធ្វើសក្តិលោកទេតែបើចង់គ្រប់គ្រងលោកបានសូមបាក់ពីប្រពន្ធឲ្យទៅស្រីទៅគ្រប់គ្រងតែបើយើងដេកអោប្រពន្ធទៅក៏បើចង់ជាលោកអត់ត្រូវរឿងទេវាខុសរឿងនេះខ្ញុំអានរឿងពិតមិនចឹងប្រសងរបស់ប្រភេទប្រសងឲ្យប្រភេទខាច់ណាស់ពីប្រែថាតោទៀតអបអរប្រែថាប្រសើរពុះពុះអញ្ចឹងប្រសងពុះបីជាលោកបួសឲ្យលោកខំទៅទួយក៏លោកនៅតែក្រាន់មកជាយើងក្រាន់មកជាយើងក្រាន់មកទៅណាលោកកៅសក់កៅចាំអត់មានខោតាលីអូក្នុងមានមួយពេញស្រីផងលោកលះបោះអរិយស្រែគឺអត់មានយើងមានប្រពន្ធយើងមានកូនយើងចង់ធ្វើអីក៏បានចង់ចូលហាងចូលទៅទៀមចង់បាត់ចង់ស៊ីក៏បានហើយប្រសងចូលដូចយើងក៏មិនដែរអញ្ចឹងបានពាក្យមួយអាត្មាស្ដាប់មកចាំថាលោកនឹងមាន2អាចារ្យក៏មាន2លោកមាន2ហ្នឹងលោកមានលោកលះបោះមានលោកប្រមូលបោះលោកលះបោះលោកកសាងទីរបស់ញោមកសាងដូចជាបងសាលាចាក់សាមអីស្អីដោយលោកគ្រូវត្តអាត្មានៅជាមួយតែប្រពន្ធនេះវិញបានទីវត្តជិត10ហត្តាញោមហើយជិត10ហត្តាបានស្វាយ
តាមហើយយើងប្រាំ100ដើមមកលោកគ្រូស្អុយពេញទៅវត្តស្អុយងោមបងឲ្យយកបាច់យកទៅបាច់យកឯងមានសទ្ធាទៅបាច់ហូបទៅជីឡាទៅមកអត់មើលឲ្យស្វាយ3យូរទៅហើយទៅលេមកខ្ញុំវត្តកសាងវិហារ3ពីជាប់នោះខ្ញុំវិហារក៏បណ្ដាតែស្មានមិនក្រោមពី60 មើលទៀតទេយល់វិហារព្រោះវិហារចាស់តាំងពីបរមរាជប្រហែល1ឆ្នាំទៅហើយចូលជាបេតិកភណ្ឌទៅហើយមិនអាចទៅបានទេវិហារចាស់ចឹងវិហារថ្មីហ្នឹងគឺថាគុំរវល់មួយយកក្នុងនោះឲ្យស្រុកកំពង់ត្រាយផ្លូវទៅព្រៃចាស់ព្រំដែនកម្ពុជាវៀតណាមផ្លូវស្អាតភ្លឹកទាំងអស់ខ្ញុំផ្លូវបាត់ផ្លូវជាលេខ3ហ្នឹងហើយចឹងយកទៅចូលរួមកសាងមកផងមិនបាក់ទៅណាទេយើងបាក់មកមិនទៅខ្ញុំ9រៀនទៅទី3ឡាននេះទៅទៅលេងនៅស្គាល់ឥឡូវថាស្អែកថ្ងៃនេះដល់ថ្ងៃស្អីទេមិនថ្ងៃពុធស្អែកថ្ងៃមហោះគឺថាមានញោមពុទ្ធបរិស័ទទៅស្រុកភូមិនឹងទៅលេងដែរយកបរិស័ទខាងយកអីទៅលេងអាត្មាដែរបើទៅវត្តមានមហោមានបច្ច័យទៅខ្ញុំបើទៅបាច់ទៅទេបាច់ទៅទេខ្ញុំអាខ្លាំងទៅវត្តឡាយទៅទេបើទៅពីវត្តមកវិញបើដល់ភូមិទៀតដល់បងភូមិហើយនៅក្នុងយើងនៅតែមានតាបាក់ជួបអាត្មាដល់ថ្លៃសុខសប្បាយអាចទេអត់ទេយ៉ាបងប្អូនមាននិយាយចុះនិយាយឡើងគុណមានតែថ្ងៃនេះសូមតែចង់តែណាថ្ងៃខ្ញុំមិនបានទៅសុំចេះឆ្នាំអា111គុណអាហ្នឹងថ្ងៃប្រាប់យកទៀតឲ្យខ្ញុំចង់ភាសាគឺសុខភាពមិនអីមកសុខសប្បាយខ្ញុំមិនណាសុខសប្បាយគុណមានធូបបាក់អូនគុណសុំម្ដងធូបអាអូនធូបនេះយកទៅនិយាយចុះនិយាយឡើងគុណទៅឡប់យើងទៅសុខភូមិmà nó vô ông bạch trong như ngay rồi ta thì xuống chúng ta từ qua lại là đi một cái dây mà bạch cũng mà ăn luôn không hay nhưng luôn nào cũng bắt không đà bây giờ luôn bỏ tham luôn này nên chân luôn ao đâu luôn đẹp con nên là đang chân nó nhìn vô những con qua thì sao thì muốn bài cha đó là cha vô bị quá một tiền đó là cha mới tiếp trên sân to để quan tiêu mình tiền của con bà này làm mấy nè trên tinh túi vô bị tiền của con nè trên phân tốt vô bị con một tiền này mình nói chắc cũng rồi nó tôi chỉ chọn chỉ chui vì miền bay đấy vị trí nè để xa sân bán trang sân một mấy của lúc một xót một ra một xót ấy bà gì chó về nó cứ tha tông mô thì na đâu trong tập với trong và tha ơi trong thì tha luôn này sân đây ở nhà na tha chia đấy con chắc là con một bộ coi cháu con vô tam một bỏ thôi na hai lô ấy bà về chuối cây ngon trâu nó không tam thấy đấy chứ na ca cô bình công đi số chung mát quan con cho nó cái gì này ai mà ta biết ta bị thi ca nên ta bị thi con ấy có là cho xong lúc hay con bắt nhưng mà nó chơi tiếp miền Bắc ấy nó bị chui cây mom trâu cho bây giờ phải giải cái này nó mới vô lấy dân na ở đâu rồi vô bị đeo một quan là bọc đi vô bị quan là đeo má mình thua lên vô tám này ai muốn tiếp cái tha mấy cái tha bà chồng anh ơi lúc bà chồng cho lúc bà chồng bài con này mà lần mẹ chẳng đây nó người miền Phi này người miền này mũi này trâu này mũi này không đi này trâu miền Phi được biết đây khoan thì đâu chừng quá cái miền Bắc xong đó nhóm thì khơi đâu khơi cái chui lô khơi lô trong chợ xa trong năm cá cái chui lô ai là khoan biết đâu bài quá cái đây để nó đào luôn đi ấy cả ngày nào mình trôi qua nó cứ ngày nào trôi qua nó mà chỉ xong rồi mang đến ta xong rồi đấy giờ thì họ nói nhiều ấy đưa ra cho xong rồi cho xuống tăng có bị nát bùi đông chân qua bài này trên mau bị chân nó có tầm thu ra nhau mua như thì bằng đi một xong như thì bằng đi dùng đấy trong cái cung lại nó mình về tên ấy mà anh đi vô trong một ta dùng rồi má nó dùng
chơi mau kalau ta nấu mùi ra dùng mà nấu ít tiền miền quy tiền hồ mùi tiền bò mùi đỏ đi như vậy là đi một hai ông nó có miền tiền đây ba đồng tiền mùi ông đồng tiền mùi ai đó là bên mà người chung nhung tiền thứ hai nhung có quan hệ này ai mà bên ba cái sòng đó cái là sắp thành ba đi được quan tâm phía xa nên bên ấy đấy mình về ta đi ông ấy không dây đâu dây đi không gì biết đâu đâu tờ về mới có sập ra đâu tờ về lấy sử dụng tờ về qua đó thả tàu nói vừa qua trong làm hai đó là chỉ một chung nào hỏi thời cha mà chung năm năm ba này mới bán nhung mà con được công trên quê nhung rồi ba này mới quyển quê trên đi hỏi thời cha cha con mà của cha nó có việc sống đâu con đấy nhưng mà cha thì tao không biết thằng ba là đây thì tao không lấy một con đủ không con hiểu không ở ba cái lô thơ thì tao lô tao co xa hai nó tự con thôi vì hai nó tự con ai tự lô Việt Nam luôn có không phải mà lo mình ta nói vô đâu hồi ra tiếp vào lô lo thì nó ngon mà đi miền đâu này bắt vô đâu thì trên co sang con trên tờ lạnh con bò sang trên tờ lạnh con trên mưa con phải lấy ba đấy mà từ rồi ra nó nâng tiếp nhau trên cái dân tổng cấp lại cái này bên mà đây cái này các con bò sang lên ta miền miền Na họ trên miền Na chứ nhung thành con trở lại các con rồi đi con như con đi con ao được con là sang xa con miền Bắc Cang ta quan đi quan như thế này con như là con